ప్రతిభా బయోటెక్ సమర్పించు రైతన్నల విజయగాథల సమాహారం సాగుబడి కార్యక్రమానికి స్వాగతం. నేల తల్లిని నమ్మి విజయాలను సాధించిన అన్నదాతల గురించి ఈరోజు సాగుబడి కార్యక్రమంలో తెలుసుకుందాం. వ్యవసాయంపై ఆధారపడే రైతులు వ్యవసాయ అనుబంధ రంగాలపై కూడా దృష్టి సారిస్తే సాగు మరింత లాభదాయకంగా ఉంటుంది. పాడి పశువుల పెంపకం, కోళ్ల పెంపకం వంటివి చేపట్టి మంచి లాభాలు పొందుతున్న రైతులే అందుకు ప్రత్యక్ష ఉదాహరణ. కరోనా తర్వాత దేశవ్యాప్తంగా ఆరోగ్యకరమైన మంచి పోషకాలు ఉన్న ఆహారానికి డిమాండ్ పెరగటంతో మంచి పోషక విలువలు ఉన్న కౌసు పిట్టల పెంపకాన్ని కూడా చేపట్టి మంచి లాభాలను పొందుతున్నారు రైతన్నలు. అయితే భారతీయ కౌసు పిట్టల పెంపకంపై నిషేధం అమల్లో ఉండటంతో జపనీస్ కౌసు పిట్టలను పెంచుతూ మంచి లాభాలను ఆర్జిస్తున్నాడు ఓ రైతన్న. ఈ జపనీస్ కౌసు పిట్టల పెంపకం విశేషాలను ఈరోజు సాగుబడి కార్యక్రమంలో తెలుసుకుందాం. పెంపకం అనగానే గుర్తొచ్చేది బ్రాయిలర్స్ లేదంటే లేయర్స్. ఇటీవల కొంతమంది నాటుకోళ్లను కూడా పెంచుతున్నారు. నాటుకోళ్లలో కూడా రకరకాల జాతుల కోళ్లు పెంచుతూ మంచి లాభాలను పొందుతున్నారు. అయితే వీటన్నిటికీ భిన్నంగా ఓ రైతన్న కౌసు పిట్టలను పెంచుతూ రాణిస్తున్నాడు. కరోనా తర్వాత పౌష్టికాహారంపై జనమంతా దృష్టి సారిస్తున్నారు. అధిక ప్రోటీన్లు ఉండే ఆహారాన్ని తినేందుకు ప్రాధాన్యత ఇస్తున్నారు. దీంతో చికెన్, గుడ్ల వినియోగం కూడా బాగా పెరిగింది. అయితే బ్రాయిలర్లు, లేయర్ల పెంపకం కోసం అతిగా మందులు, ఇంజెక్షన్లను వినియోగిస్తుండటంతో ఆరోగ్యకరమైన పోషకాహారం కోసం నాటుకోళ్ల వైపే చూస్తున్నారు. ఆర్గానిక్ పద్ధతిలో పండించిన ఆహార ధాన్యాలతో పాటు రసాయనాలేవీ వాడకుండా సహజంగా పెరిగే నాటుకోళ్లకు ఇటీవల బాగా డిమాండ్ పెరిగింది. అయితే నాటుకోళ్ల కంటే కూడా పోషకాలు ఎక్కువగా ఉండే కౌసు పిట్టలకు కూడా డిమాండ్ పెరిగింది. దీంతో నాటుకోళ్లను పెంచే రైతులంతా ఇప్పుడు కౌసు పిట్టల పెంపకంపై దృష్టి సారిస్తున్నారు. నల్గొండ జిల్లాలో కోళ్ల పెంపకంతో పాటు కౌసు పిట్టల పెంపకం కూడా భారీ స్థాయిలో పెరుగుతోంది. కౌసు పిట్టల మాంసానికి భారీగా డిమాండ్ ఉన్న నేపథ్యంలో కౌసు పిట్టలను పెంచుతూ మంచి లాభాలు గడిస్తున్నారు రైతన్నలు. అయితే భారతీయ కౌసు పిట్టలను పెంచడం కానీ, అమ్మడం కానీ, కోయడం కానీ నిషేధం ఉన్న నేపథ్యంలో జపనీస్ కౌసు పిట్టలను పెంచుతున్నారు రైతులు. ఇదిగో ఇక్కడ కనిపిస్తున్న ఈ వ్యక్తి పేరు నరేందర్. కృష్ణా జిల్లా గుడివాడ నుంచి నల్గొండ జిల్లాలోకి వచ్చి మోతే గ్రామం సమీపంలో ఓ షెడ్డును లీజుకు తీసుకుని కౌసు పిట్టలను పెంచుతున్నారు. కేవలం మాంసం కోసమే కాదు, గుడ్లు పెట్టే పక్షులతో పాటు హ్యాచరీ ఏర్పాటు చేసుకుని పిల్లలను కూడా తయారు చేస్తున్నారు.
పిట్టల పెంపకంపై నరేందర్కు ఆసక్తి ఎలా కలిగింది? కౌజు పిట్టల పెంపకంలో ఆయన ఎదుర్కొంటున్న కష్టనష్టాలేంటి? లాభాలు ఎలా ఉన్నాయి? ఓసారి నరేంద్ర మాటల్లోనే విందాం. తెలంగాణలో మాంస విక్రయం పెరిగిపోతున్నటువంటి నేపథ్యంలోనే కోళ్ల ఫారాలు కావచ్చు, ఇటు మేకల పొట్టేళ్ల పెంపకం కూడా భారీ స్థాయిలో పెరిగిపోతుంది. అదే నేపథ్యంలోనే నల్గొండ జిల్లాలో కూడా ఈ మధ్యకాలంలో కోళ్ల ఫారంలతో పాటు పొట్టేళ్ల పెంపకంతో పాటు ప్రోటీన్స్ ఎక్కువ ఉన్నటువంటి కౌజు పిట్టల పెంపకం కూడా భారీ స్థాయిలో పెరిగిపోతున్నటువంటి నేపథ్యం ఉంది. అటు మిర్యాల కూడా కావచ్చు, ఇటు కోదాడ డివిజన్, హుజూర్నగర్ డివిజన్లో కూడా కౌజు పిట్టల పెంపకాన్ని చేస్తూ లాభాలు గడిస్తున్నటువంటి అనేక మంది రైతులు ఇక్కడ మన ఔత్సాహిక రైతులు కూడా మన దగ్గర ఉన్నటువంటి పరిస్థితి ఉంది. మామూలుగా చూసుకున్నట్లయితే ఏదైతే కోళ్ల ఫారంకి వేసినటువంటి షెడ్ లాగే దీనికి వేసి ఇక్కడ బర్డ్స్ని ఏవైతే పెంచుతున్నటువంటి పరిస్థితి ఉంది. అటు మాంసం కోసం పెంచేటువంటి బర్డ్స్ని 25 రోజుల పాటు పెంచి ఆ తర్వాత బ్యాచ్ని అటు ఏదైతే చికెన్ సెంటర్లు కావచ్చు ఆర్డర్స్ మీద సప్లై చేస్తున్నటువంటి పరిస్థితి. కోళ్ల పెంపకం కోసం మౌలిక సదుపాయాలన్నింటినీ సమకూర్చుకొని నాటుకోళ్లను పెంచిన నరేందర్కు పెద్దగా లాభాలేవీ కనిపించలేదు. పైగా నష్టాలు రావడం మొదలు కావడంతో ఏం చెయ్యాలో తోచక హైదరాబాద్లోని రాజేంద్రనగర్ వ్యవసాయ విశ్వవిద్యాలయం అధికారులను సంప్రదించారు. దీంతో అప్పటికే కోళ్ల పెంపకానికి అవసరమైన అన్ని ఏర్పాట్లు సిద్ధంగా ఉన్నందున వాటిని ఉపయోగించుకొని కౌజు పిట్టలను పెంచమని సూచించారు యూనివర్సిటీ అధికారులు. వారి సూచన మేరకు 2018లో కౌజు పిట్టల పెంపకాన్ని మొదలుపెట్టి దానికి సంబంధించిన మరింత అవగాహన కోసం తమిళనాడులో శిక్షణ కూడా తీసుకున్నారు నరేందర్. 2018లో నాటుకోళ్లు పెట్టడం జరిగిందండి. పెట్టిన కొద్ది కాలం అధిక నష్టం బారిన చనిపోవడం వల్ల మేము మళ్ళీ దీని నుంచి పౌల్ట్రీలో ఇంకో రంగాన్ని ఎంచుకుందామని యూనివర్సిటీకి వెళ్ళాము. వెటనరీ యూనివర్సిటీ రాజేంద్ర హైదరాబాద్ వెళ్ళాము. వాళ్ళు నాటుకోళ్ల కన్నా అప్పుడే రాణిస్తున్న కౌజు పిల్లలు ఏదైతే ఉన్నాయో జపనీస్ క్వైల్స్ అయితే మేము 2019లో ఈ కౌజుల ఫారం అనేది పెట్టడం జరిగిందండి. ఫస్ట్ పెట్టినప్పుడు మేము రాజేంద్ర యూనివర్సిటీ నుంచి ఒక బ్యాచ్కి 1000 చొప్పున 4 బ్యాచ్లు తీసుకొచ్చామండి. 4 బ్యాచ్లు 4000 పిల్లలు మేము అన్ని ఖర్చులు పోగా 10 నుంచి 15,000 వరకు మేము రాబట్టుకోవడం జరిగింది. కౌజుల పేరెంట్స్ ఎలా పెంచాలి, వాటి నుంచి గుడ్లు ఎట్ట ఉత్పత్తి చేయాలి, ఉత్పత్తి చేసిన గుడ్డుని పిల్లల్ని ఏ విధంగా మార్చాలనేది అంశం మీద మేము తమిళనాడు వెళ్ళడం జరిగిందండి. తమిళనాడు నామక్కల్ యూనివర్సిటీలో బ్రీడింగ్ గురించి శిక్షణ పొందడం జరిగింది. ఈ జపనీస్ కౌజు పిట్టల్లో ఎన్నో రకాలున్నా మన వాతావరణ పరిస్థితులకు బ్రాడియర్ అనే బ్రీడ్ను పెంచడం అనుకూలంగా ఉంటుందని శాస్త్రవేత్తలు సూచించడంతో బ్రాడియర్ రకాన్ని పెంచడం మొదలుపెట్టారు. 25 రోజులకు బ్యాచ్ చొప్పున మార్కెట్కు పంపుతూ మంచి లాభాలు పొందుతున్నారు. గుడ్లను పిల్లలుగా మారుస్తూ హ్యాచరీస్ కూడా నిర్వహిస్తున్నారు యువ రైతు నరేందర్. జపనీస్ క్వైల్లో 4 రకాలు ఉన్నాయండి. అనేక రకాల జాతులు ఉన్నాయి. కాకపోతే మా ప్రాంతానికి మాకు అనుకూలంగా ఉన్న వాతావరణానికి దీనికి జపనీస్ క్వైల్లో బ్రాయిలర్ బ్రీడ్ అనేది మేము ఎంచుకోవడం జరిగింది. ఎంచుకున్న బ్రీడ్ని ఇక్కడ తీసుకొచ్చి ఒక పిట్టకి 3 ఆడయి అంటే ఒక మేలు 3 ఫీమేల్స్గా పెట్టుకుని ఇక్కడ గుడ్లు ఉత్పత్తి చేస్తున్నామండి. గుడ్లు ఉత్పత్తి చేసిన పిల్లల్ని మేము ఇక్కడ మా వద్దే బ్యాచ్లుగా వేస్తున్నామండి. సగటుగా ఇప్పుడు మేము ఒక బ్యాచ్ వచ్చేప్పటికి 2000 చొప్పున వేస్తున్నామండి. 2000 పిల్లలు అనేది 1 నుంచి 25 రోజుల వరకు దీనిలో మనకి 70% వరకు కటింగ్కి వచ్చే అవకాశం ఉందండి. కటింగ్ సైజ్ వచ్చేప్పటికి 170 నుంచి 180 గ్రాములు వస్తుంది.
పిట్టలకు మార్కెట్లో డిమాండ్ ఎలా ఉంది? ధర ఏ మేరకు పలుకుతోంది? ఖర్చులన్నీ పోను రాబడి ఏ మేరకు వస్తోంది? నాటుకోళ్లతో పోలిస్తే కౌసు పిట్టల పెంపకం లాభదాయకమే అంటున్నారు యువ రైతు నరేందర్. ఎందుకంటే కేవలం 25 రోజుల్లోనే మార్కెట్కు తరలించే అవకాశం ఉండటం, మార్కెట్లో మంచి డిమాండ్ ఉండటం వల్ల కౌసు పిట్టల పెంపకందారులకు మంచి లాభాలు వస్తున్నాయని చెబుతున్నారు. కౌసు పిట్టలను పెంచే వాళ్ళు ముఖ్యంగా మార్కెట్పై దృష్టి సారించాల్సిన అవసరం ఉంది. ఎందుకంటే ఇప్పటిదాకా కౌసు పిట్టల మాంసం కోసం రెస్టారెంట్లు, హోటళ్లకే పరిమితమైంది. నాటుకోళ్లలా ఇళ్లలో వినియోగించుకోవడం అరుదు. అందుకే స్థానికంగా హోటళ్లు, రెస్టారెంట్లలో మార్కెట్ చేసుకునే వెసులుబాటు ఉంటేనే కౌసు పిట్టల పెంపకాన్ని చేపట్టడం లాభదాయకంగా ఉంటుందని చెబుతున్నారు రైతు నరేందర్. సిటీస్లో చూస్తే చికెన్ సెంటర్స్కి డైలీ రెగ్యులర్గా చికెన్ సెంటర్స్కి వెళ్ళే వాళ్ళకే కానీ, అలాగే హోటల్స్కి వెళ్తే ఆ డాబా రెస్టారెంట్కి వెళ్ళే వాళ్ళకే తప్ప ఈ డిష్ అనేది ఫ్యామిలీస్ పరంగా చాలా తక్కువగా తెలుస్తుంది. రైతు పరంగా 170 నుంచి 180 గ్రాములు ఇచ్చే పిట్టల్ని బయట మార్కెట్లో హోల్సేల్కి ఇవ్వడం వల్ల వాళ్ళకి ఎటువంటి లాభం ఉండదు. కాబట్టి రిటైల్గా 180 నుంచి 230 గ్రాముల సైజుని పెట్టిన పెంచి వాళ్ళు కూడా ఇళ్ళకాడ కొంతమంది రీసేలర్స్ ఉంటారండి, పిల్లల్ని పెంచి మనం హోల్సేల్గా తెచ్చుకుని రిటైల్గా వాళ్ళు డాబా రెస్టారెంట్లకు కాకుండా చిన్న చిన్న హోటల్స్కి కానీ, అలాగే ఫాస్ట్ ఫుడ్ సెంటర్స్కి కానీ, అలాగే ఈ చికెన్ పకోడీ సెంటర్స్కి కానీ వాళ్ళు విక్రయిస్తారు. అలా చేయడం వల్ల కొద్దిగా లాభాల్లో వెళ్తారండి ఎక్కువ బరువు ఉన్న పిట్టల్ని. మార్కెటింగ్ అంటారా, ఇప్పుడు మార్కెటింగ్కి వచ్చేపాటికి కౌజుల్లో మెయిన్ ఒకటే పాయింట్ సార్, దానా మెయిన్ ఫీడ్ కన్సంప్షన్, ఎఫ్సిఆర్ అనేది పడిపోకుండా చూసుకోవాలండి. కౌసు పిట్టలు చలి వాతావరణాన్ని తట్టుకోలేవని, అలాగే వర్షాకాలంలో కూడా ఈ పిట్టలను జాగ్రత్తగా కాపాడుకోవాల్సి ఉంటుందని చెబుతున్నారు యువ రైతు నరేందర్. చలిగాలి తగలకుండా చుట్టూ గోని పట్టాలు కప్పడం వల్ల వెచ్చటి వాతావరణంలో కౌసు పిట్టలను పెంచాలని చెబుతున్నారు. గరిష్టంగా ఇవి 280 గ్రాముల వరకు పెంచుకోవచ్చని, అంతకు మించి పెంచడం వల్ల పెంపకందారులకు నష్టాలు తప్పవని చెబుతున్నారు. బ్రూడింగ్ స్థాయిలో 10 నుంచి 15% మోర్టాలిటీ అనేది ఉంటుంది. తర్వాత వాతావరణం, చలి వాతావరణం కానీ, ఎక్కువగా వర్షాకాలంలో కానీ మనం షెడ్లో చుట్టుపక్కల పట్టాలు మూయకుండా అలాగే ఓపెన్ చేసి పెట్టడం వల్ల కొంత అది నష్టం పడతాయండి. పిల్లలు కూడా చలికి తట్టుకోలేవు, ఇమ్యూనిటీ రెసిస్టెన్స్ వారు తక్కువ ఉండటం వల్ల చనిపోతూ ఉంటాయి. 170 గ్రాముల నుంచి 280 గ్రాముల వరకు బాగానే పెరుగుతుందండి, ఎదుగుదల బాగుంటుంది. 280 గ్రాముల నుంచి పైన పెరిగే బోర్డ్స్కి లోపల కొలెస్ట్రాల్ ఎక్కువగా పెరగడం, గుండె జబ్బులు రావడం, లివర్ జబ్బులు రావడం జరుగుతుందండి. మార్కెట్లో 280 గ్రాములు దాటకుండానే మనం ఎంతసేపు 230 గ్రాముల వరకే, అంటే లాంగ్ లాస్టింగ్లో పెంచగలిగి అమ్ముకోగలగాలంటే కనుక ఇమీడియట్గా ఏదైతే మోర్టాలిటీకి సిద్ధంగా ఉంటుందో బోర్డుని దాన్ని ఐడెంటిఫికేషన్ చేసుకుని అమ్మటే కట్ చేసుకుంటే ఇబ్బంది లేదు. యూట్యూబ్లో చూసి కౌసు పిట్టలను పెంచడానికి చాలా మంది ముందుకొస్తున్నారని, అయితే యూట్యూబ్ వీడియోల్లో పూర్తి సమాచారం అందుబాటులో లేదని, వెటర్నరీ అధికారుల సలహాలు, సూచనల మేరకు మాత్రమే కౌసు పిట్టల పెంపకాన్ని చేపట్టాలని చెబుతున్నారు నరేందర్. దానా మొదలుకొని మార్కెట్ వరకు అన్ని విషయాలపై అవగాహన పెంచుకున్న తర్వాతే కౌసు పిట్టల పెంపకాన్ని చేపట్టాలని సూచిస్తున్నారు. ఇప్పుడు యూట్యూబ్లో చూసి చాలామంది దీన్ని ప్రోత్సహిస్తున్నారు, ఈ రంగాన్ని ఎంచుకుంటున్నారు చాలామంది. కానీ యువ రైతులు ఎవరైతే వస్తున్నారో ముందల దీని గురించి చాలా మటుకు తెలుసుకోవట్లేదండి. దీనికి యొక్క నాలెడ్జ్ అనేది కూడా యూట్యూబ్లో మనకు వచ్చే వీడియోస్లో ఎక్కువ ప్రమోషనల్ వీడియోస్ వస్తున్నాయి. కానీ దీని సబ్జెక్ట్ పరంగా కానీ మనకేం తెలియదు. కాబట్టి మన దగ్గరలో ఉన్న కృషి విజ్ఞాన కేంద్ర, గవర్నమెంట్ వారి కృషి విజ్ఞాన కేంద్రాలు కానీ, అలాగే దగ్గరలో ఉన్న యూనివర్సిటీస్ కానీ, వెటనరీ యూనివర్సిటీస్కి కానీ వెళ్ళి అక్కడ ఉన్న డాక్టర్స్ని సంప్రదించి వీటిల్లో
మెలకువలు తెలుసుకున్న తర్వాతే బ్రూడింగ్లో మెయిన్ బ్రూడింగ్ ఉంటుందండి. పిల్లలాగా మనం తీసుకెళ్ళగానే ఆ బ్రూడింగ్లో ఎటువంటి జాగ్రత్తలు తీసుకోవాలి, ఎంత టెంపరేచర్ హీట్ ఇవ్వాలనేది కంపల్సరీ మనం చూసుకుని అన్నీ చేయగలుగుతామన్నాక దీనిలో దిగాలండి. గత 2 ఏళ్లుగా కౌసు పిట్టలను పెంచుతున్నా పెద్దగా లాభాలు కనిపించలేదని, సొంతంగా హ్యాచరీస్ను ఏర్పాటు చేసుకుని సొంతంగా పిల్లలను ఉత్పత్తి చేసుకోవడం వల్ల మంచి లాభాలు వస్తున్నాయని చెబుతున్నారు యువ రైతు నరేందర్. 4 బ్యాచ్లు యూనివర్సిటీ నుంచి తీసుకురావడం జరిగింది. వాటిల్లో కొద్దిగా లాభం అంటే ఒక శాలరీ బేసిక్ 10 నుంచి 15 వేల వరకు రావడం జరిగేదండి. తర్వాత పిల్ల అనేది మేము ఏ హ్యాచరీస్కి వెళ్ళినా వాళ్ళు సరైన పిల్ల ఇవ్వకపోవటం, అంటే ఉన్న పిల్లల్లో చాలా కొద్దిగా వీక్గా ఉన్న పిల్లలు ఇవ్వడం వల్ల కొద్దిగా నష్టభారం పడ్డామండి. ఎప్పుడైతే మేము హ్యాచరీ అనేది మేమే సొంతంగా డెవలప్ చేసి బ్రీడర్స్ని మేమే పిల్లల్ని బయటికి ఉత్పత్తి చేసి బయట మా కేంద్రానికి ఉత్పత్తి కేంద్రానికి చేసుకున్నామండి. దీన్ని ఎప్పుడైతే అప్పుడు ఇచ్చామో మేము పిల్లల వరకు ఇవ్వటం వల్ల నష్టాలు అయితే ఇప్పుడు దాకా లేదండి. మా మధ్యలో వైరస్లు అప్పుడప్పుడు వాతావరణం అనుకరించకపోతే కనుక వైరస్ బారిన పడితే మటుకి నష్టం పడతామండి. కానీ ఇది కంటిన్యూ 365 days ఇది ఒక సర్కిల్గా మనకు రొటేట్ అవుతుంది కాబట్టి ఇప్పుడు వరకు అయితే ఎటువంటి ఇబ్బంది లేదండి. దీని వరకు దానా ఖర్చులు కానీ అలాగే యాజమాన్యం ఉన్న ఖర్చులు కానీ ఇవన్నీ పోగా ఒక కొంతవరకు అయితే మేము లాభంలో నడుస్తున్నామండి ప్రస్తుతం. పద్ధతి ప్రకారం పెంచితే ఖచ్చితంగా ఏదైతే జపనీస్ క్విల్ ఏదైతుందో ఆ క్విల్ పెంపకంలో మాత్రం ఆ లాభాలు వస్తాయని చెప్పేసి ఇప్పుడు పెంచుతున్నటువంటి పెంపకందారులు కూడా చెప్తున్నటువంటి పరిస్థితి ఉంది. అయితే కొత్తగా ఆసక్తి ఏదైతే ఈ బర్డ్స్ని పెంచడం కోసం ఆసక్తి ఉన్నటువంటి రైతులు మాత్రం పూర్తి స్థాయిలో అధ్యయనం చేసిన తర్వాతనే ఈ రంగంలోకి అడుగు పెట్టాలని చెప్పేసి కూడా వారు చెప్తున్నటువంటి నేపథ్యం. కౌసు పిట్టలను మాంసం కోసం పెంచే వాళ్ళే ఎక్కువ, అయితే గుడ్ల కోసం పెంచడం ద్వారా కూడా మంచి ఆదాయం పొందవచ్చని చెబుతున్నారు. కౌసు పిట్టల పెంపకం చేపట్టే వాళ్ళు అనేక రకాలుగా ఆదాయం పొందే అవకాశం ఉంది. మాంసం కోసం పిట్టలను పెంచటం, గుడ్ల కోసం పెంచటం, పిల్లలను విక్రయించడం ద్వారా కూడా ఆదాయం పొందవచ్చు. కౌసు పిట్టల మాంసంలో పోషకాలు ఉన్నట్లే వాటి గుడ్లలో కూడా పోషకాలు మెండుగానే ఉంటాయి. ఇవి తినడం ద్వారా రోగ నిరోధక శక్తి గణనీయంగా పెరుగుతుందని చెబుతున్నారు వైద్యులు. 32 పౌల్ట్రీ గుడ్లతో ఈ చిన్న గుడ్లు సమానమని, అంతటి పోషకాలు ఈ కౌసు పిట్టల గుడ్లలో ఉంటాయని చెబుతున్నారు. గర్భిణులకు, చిన్న పిల్లలకు ఈ గుడ్లు ఎంతో మేలు చేస్తాయని చెబుతున్నారు నరేందర్ సతీమణి సాయి. ఈ గుడ్లో వచ్చేసి విటమిన్స్, ప్రోటీన్స్ అన్నీ ఉంటాయండి. మనం మామూలుగా బాయిలర్ గుడ్లు 32 eggs బాయిలర్ గుడ్లు అయితే ఎంత ప్రోటీన్ ఉంటుందో అందులో ఈ ఒక్క ఎగ్లో ఉంటుందండి. ఇది వచ్చేసి మనకి షుగర్ పేషెంట్స్కి కానీ, ఇలా క్యాన్సర్, ప్రెగ్నెంట్ లేడీస్కి కానీ, చిన్నపిల్లలు పెట్టడం ఏంటంటే వాళ్ళకి కొంచెం జ్ఞాపక శక్తి పెరుగుతుంది, మెమరీ పెరుగుతుంది, వాళ్ళు బాగా ఎదగడానికి పోతుంది. మెయిన్ ఏంటంటే కంటి చూపుకి కానీ, హెయిర్ కానీ బాగా ఇదిగా ఉంటుందండి. మహిళల్లో ముఖ్యంగా హెమోగ్లోబిన్ శాతం పదే పడిపోతుందని, ఫలితంగా నీరసించిపోతారని, అటువంటి వాళ్ళు ఈ గుడ్లు తినటం వల్ల మంచి ఫలితాలు ఉంటాయని చెబుతున్నారు ఈ కౌసు పిట్టల పెంపకందారులు. హిమోగ్లోబిన్ ఒకటి మంచి కంట్రోల్ ఉంటుంది, మంచిగా ఉంటుంది, తగ్గదండి. హిమోగ్లోబిన్ తగ్గదు, హ్యూమిడిటీ పెరుగుతుంది, నీరసం అనేది రాదండి. ఫస్ట్ థింగ్ ఏంటంటే ఇప్పుడు మహిళలు బాగా పనిచేస్తూ ఉంటారు ఇంట్లో కానీ బయట జాబ్స్కి కానీ ఇలా కానీ బాగా పనిచేస్తారు. వాళ్ళలో ఏంటంటే నీరసం అనేది రాదు. చాలా హెల్తీ ఫుడ్ అండి ఇది. బాగా మామూలు గుడ్డ ఎట్లా వండుకుంటామో ఇది కూడా అంతే, కర్రీలోగా వాడుకోవచ్చు, పులుసులాగా అట్లా మామూలుగా చాలా ప్రోటీన్స్ ఉంటుందండి. చాలా హెల్తీ అయిన ఫుడ్ ఎగ్ అనేది.